హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మీకు చంటి పిల్లలకి ఇంట్లోనే సెర్లాక్ ఎలా తయారు చేసుకోవాలో హోమ్ మేడ్ చూపించబోతున్నాను. దానికోసం 1 కప్పు రైస్ తీసుకున్నాను, 2 టేబుల్ స్పూన్ శనగబ్యాళ్ళు, 2 టేబుల్ స్పూన్స్ పెసరబ్యాళ్ళు, 2 టేబుల్ స్పూన్లు రెడ్ వండి ఇవి ఎర్ర కందిబ్యాళ్ళు, మామూలు కందిబ్యాళ్ళ కన్నా ఇవైతే మంచివి. 2 టేబుల్ స్పూన్లు పెసరబ్యాళ్ళు అండి, ఇవి పులగంలోకి వేసుకుంటారు కదా అవి. కొన్ని డ్రై ఫ్రూట్స్ తీసుకున్నా, కొన్నే తీసుకున్నా, అన్ని 4 తీసుకున్నా. క్యాష్నట్స్, ఆల్మండ్స్, పిస్తా, 2 టేబుల్ స్పూన్స్ నార్మల్ కందిబ్యాళ్ళు, 2 టేబుల్ స్పూన్స్ గోధుమలు తీసుకున్నాను. నెక్స్ట్ జీలకర్ర, వాము తీసుకున్నానండి. ఓకే, ఇవన్నీ పక్కన పెట్టుకోండి. వామ్ తీసుకోవడం వల్ల డైజెషన్ పిల్లలకి బాగా అవుతుంది. సో ఇప్పుడు అన్నీ ఒక దాంట్లో వేసుకొని వాటర్ వేసుకోవాలి, కానీ బియ్యం మాత్రం వేసుకోకండి. బియ్యం పక్కన పెట్టుకోవాలి, అది కలపకండి. ఫస్ట్ రిమైనింగ్ ఇంగ్రీడియంట్స్ అన్నీ ఒక బౌల్లోకి తీసుకుందాము. ఇలా బౌల్లోకి తీసుకుంటున్నాను. బియ్యాన్ని వేస్తే బియ్యం వేరుగా ఫ్రై అవుతాయి కాబట్టి అవి ఫాస్ట్గా ఫ్రై అవుతాయి. ఇవి బ్యాళ్ళన్నీ చాలా లేట్గా ఫ్రై అవుతాయి కాబట్టి నేను సపరేట్గా వాష్ చేసుకుంటున్నాను. సో ఈ రైస్ కూడా ఇంకో బౌల్లోకి తీసుకుంటున్నాను. ఇప్పుడు దీనిలను 2-3 టైమ్స్ నీట్గా వాష్ చేసుకోవాలండి. మినరల్ వాటర్ యూస్ చేస్తున్నాను కడగడానికి. చిన్నపిల్లలకి చేసే ఏ ఐటమ్ అయినా చాలా నీట్గా చేస్తే వాళ్ళకు హెల్త్ పరంగా ఎటువంటి ప్రాబ్లమ్స్ ఉండవండి. ఈ సెర్లాక్ ఉండడం వల్ల మనకు శక్తి కూడా చాలా బాగా వస్తుందండి. డిఫరెంట్ టేస్ట్స్ అన్నీ పిల్లలకి బాగా అర్థమవుతాయి. ఇవి 6 months నుంచి 1 year పిల్లల వరకు కూడా పెట్టచ్చు. 1 year అబోవ్ అయితే ఇంకా కొన్ని ఇంగ్రీడియంట్స్ యాడ్ చేసుకోవచ్చు, రాగులు ఇవన్నీ. కానీ నేను ఇప్పుడు రాగులు యాడ్ చేయడం లేదు, ఇంకా మా పాప చిన్నపిల్ల కాబట్టి నేను రాగులు యూస్ చేయడం లేదు. అందుకని నేను ఇంగ్రీడియంట్స్ కూడా ఇవి ఓన్లీ 6 months నుంచి 1 year లోపు పిల్లలకి మాత్రమే. నేను కారం కోసం కొద్దిగా వామ్ వేసానండి, అది చాలా హెల్త్కి మంచిదండి పిల్లలకి, జీర్ణ వ్యవస్థకి. ఇప్పుడు ఇవన్నీ కడుక్కున్నాం కదా, మరి నేను సెకండ్ టైం కూడా క్లీన్ చేసుకుంటున్నాను. ఫస్ట్ టైం వాష్ చేసేసుకున్నా, సెకండ్ టైం కూడా మొత్తం క్లీన్ చేసుకుంటున్నాను. ఇవన్నీ ఏమన్నా డస్ట్ ఉన్నా కూడా క్లీన్ అవుతాయండి. 1కి 2 సార్లు క్లీన్ చేసుకోవాలి ఏవైనా. ఇలా అన్నీ క్లీన్ చేసుకున్న తర్వాత నీట్గా క్లీన్గా ఉన్న ఒక టవల్ కానీ కర్చీప్ కానీ తీసుకొని ఇలా ఫ్లోర్ మీద పడిచి మనం ఆరేసుకోవాలండి. 5 hours ఆరాలి, బాగా నీట్గా తడి లేకోకుండా ఆరాలి. నేను అందుకనే ఓవర్ నైట్ అంతా ఆరేసి నెక్స్ట్ డే ప్రిపేర్ చేసుకున్నానండి సెర్లాక్. నేను ముందు రోజు అన్నీ ఇలా ఆరేసుకున్నాను. చూడండి, ఇలా నీట్గా ఒక క్లాత్ మీద సపరేట్గా క్లీన్ చేసుకున్నాము. ఇప్పుడు సపరేట్గానే ఆరేసుకుంటున్నామండి. రైస్ సపరేట్గా, ఈ బ్యాళ్ళన్నీ సపరేట్గా ఇలా ఆరేసుకున్న తర్వాత ఎండకు పెట్టకండి. ఇవి ఎండకు పెట్టడం వల్ల దాంట్లో విటమిన్స్ అన్నీ పోతాయి. నేనేం చేస్తున్నానంటే బాగా గాలి తగిలేలా చూసుకోవాలి. ఇలా నీట్గా పల్చగా మంచి నీట్గా ఉన్న కర్చీప్ మీద ఆరేసుకోవాలి. దీంట్లో వాటర్ అంటూ ఏమీ ఉండకూడదండి, పూర్తిగా డ్రై అయిపోవాలి. చూడండి నేను ఎంత బాగా ఆరేసానో. ఇలా విండో దగ్గర ఆరేసాను. ఇలా విండో నుంచి గాలి వస్తూ ఉంటుంది, చల్లగా ఆరిపోతాయి. నేను మీకు చెప్పేది మర్చిపోయినాను, ఒక 2 టేబుల్ స్పూన్స్ ఉద్దిబ్యాళ్ళు కూడా కడిగేసానండి, అది వీడియో స్కిప్ అయింది. సో ఉద్దిబ్యాళ్ళు కూడా వేసాను. ఇప్పుడు నేను 1 by 1 అన్నీ ఫ్రై చేసుకోవాలి. చిన్న మంట మీద స్లో ఫ్లేమ్లో ఫస్ట్ రైస్ యాడ్ చేస్తున్నాను. రోస్ట్ చేసుకోవాలి, డ్రై రోస్టే అండి, ఎటువంటి ఆయిల్ గీ కానీ ఏం అప్లై చేయకండి. ఫస్ట్ ఇలా రోస్ట్ చేసుకోవాలి. 10 to 15 minutes లో ఫ్లేమ్ మీద మంచి స్మెల్ వచ్చేంత వరకు ఫ్రై చేయాలి. ఇలా ఫ్రై చేస్తూనే ఉండాలండి, పక్కకి వెళ్ళకండి, మళ్ళీ మాడిపోతాయండి. ఇలా స్లోగా ఫ్రై అవుతూ ఉంటాయి కదండి. ఓకే, స్మెల్ మంచిగా వస్తుంది. సో ఇప్పుడు నేను ఏం చేస్తున్నానంటే దీంట్లోకి నేను చెప్పాను కదా
వాము జీలకర్ర ఇప్పుడు ఇవి యాడ్ చేసేస్తున్నా. ఇవి ఎక్కువసేపు ఫ్రై కానవసరం లేదు కాబట్టి ఆల్రెడీ ఫ్రై అయిన రైస్లోకి బియ్యంలోకి ఇవి వేస్తున్నా వాము జీలకర్ర. ఓకే, ఇవి వేసాక 2-3 మినిట్స్ ఉండి ఆఫ్ చేద్దాము స్టవ్. మంచి స్మెల్ వస్తుందండి, బియ్యం ఫ్రై అయిన స్మెల్. ఇలా రోస్ట్ కావాలి, కలర్ చేంజ్ కాకూడదండి. ఇలా రోస్ట్ అయ్యాక ఇవన్నీ సపరేట్గా తడి లేని బౌల్లోకి తీసుకుంటున్నాను. తడి ఉంటే మళ్ళీ సెర్లాక్ చెడిపోతుందండి, నీట్గా చేసుకోవాలి చేసుకునేటప్పుడు. నెక్స్ట్ ఇదే పాన్లోకి మనం అన్ని బ్యాళ్ళన్నీ ఆరేసుకున్నాం కదండి సపరేట్గా, ఇవన్నీ కూడా వేసేసుకుంటున్నాం. డ్రై ఫ్రూట్స్ కూడా వేసేస్తున్నా, అలాగే బాదం పిస్తా క్యాష్నట్స్. సో ఇవి కూడా 10-15 మినిట్స్ అబోనే పడుతుందండి లో ఫ్లేమ్ మీద. బ్యాళ్ళు రోస్ట్ కావడానికి ఫ్రై కావడానికి టైం పడుతుంది. సో ఇవి కూడా రోస్ట్ అయిపోయాయండి. నేను వీడియో స్పీడ్ చూపిస్తున్నాను. సో గ్రైండ్ చేసుకుంటున్నాను. సో గ్రైండ్ చేసుకున్నాక పౌడరు ఇలా స్మూత్గా చేసుకోవాలండి. మరీ స్మూత్గా ఏముండదు, కొద్దిగా బరకగా ఉంటుందండి. బొంబాయి రవ్వ మాగ కన్నా కొద్దిగా లైట్గా బరక. ఇలా నీట్గా గాలి తగలకుండా ఒక డబ్బాలో పెట్టుకోవాలి. నేను మా పాపకు చేస్తున్నా, ఫస్ట్ టైం చేస్తున్నా కాబట్టి 1½ స్పూన్ వేస్తున్నానండి. తింటుందో లేదో చూద్దామని. చూడండి, ఇలా 1½ స్పూన్ వేసి నీట్గా క్లోజ్ చేసేసుకోవాలి. గాలి తగిలితే మళ్ళీ చెడిపోతుంది కాబట్టి ఇలా క్లోజ్ చేసుకోండి. డబ్బాలో ఉంటే ఎప్పుడు కావాలంటే అప్పుడు సెర్లాక్ ప్రిపేర్ చేసేయచ్చు. సో ఇప్పుడు దీనికి ఈ 1½ స్పూన్ సెర్లాక్కి మీరు థిక్నెస్ని బట్టి వాటర్ యాడ్ చేయాలి. 3-4 వాటర్ పోయాలండి. వాటర్ ఎంత బాగా వేసి బాయిల్ చేస్తే బాగా అది ఉడుకుతుందండి. లేకపోతే పిల్లలకి డైజెషన్ ప్రాబ్లం వస్తుంది కాబట్టి వాటర్ ఎక్కువగానే వేస్తున్నాను. చిన్నపిల్లలు కాబట్టి ఫస్ట్ కొన్ని వాటర్ వేసి గడ్డలు లేకోకుండా లంప్స్ లేకోకుండా కలిపి ఇంకో కొన్ని వాటర్ వేసి స్టవ్ మీద పెట్టేస్తున్నానండి. ఓకే, హీట్ అయ్యాక ఫ్లేమ్ అనేది తగ్గించుకోండి. హీట్ అయ్యేటప్పుడు కొద్దిగా నెయ్యి వేస్తున్నా. పిల్లలకి నెయ్యి ఆరోగ్యానికి చాలా మంచిదండి. టేస్ట్ కోసం నెయ్యి వేస్తున్నాను. ఇలా బాగా మిక్స్ అయ్యేలా కలపండి. ఎక్కడ ఇలా గడ్డలు ఉండకూడదు, కలుపుతూనే ఉండాలి, దగ్గర ఉండండి. దీంట్లోకి నేను కొద్దిగా ఒక పించ్ సాల్ట్ కూడా వేయాలనుకుంటున్నా. పిల్లలకి నోటికి టేస్ట్ లేకపోతే తినరు కదండి. మనం అలాంటిది టేస్ట్ లేకపోతే తినం కదా. మరీ ఎక్కువ కాదు, లైట్గా కొద్దిగా సాల్ట్ వేసేస్తున్నాను దీంట్లోకి. ఓకే, బాయిల్ అవుతూ ఉంది. మీ థిక్నెస్ని బట్టి వాటర్ బాగా వేసి బాగా బాయిల్ చేయాలి. ఇది కూడా 10 మినిట్స్ దాకా ఉడికించాలండి. బాగా ఉడికితేనే మనకు ఆ రవ్వ అనేది బాగా పేస్ట్ బాగా వస్తుంది. పిల్లలు బాగా డైజెస్ట్ చేసుకోగలరు, చంటి పిల్లలు కాబట్టి. ఓకే, చూడండి, చల్లారినాక ఇలా ఉంది. ఇప్పుడు దీన్ని కప్పులోకి తీసుకొని ఫీడ్ చేయొచ్చండి. ఓకే, ఆల్ ది బెస్ట్.